ফালাইলে মানষে নেয়গি, তুমি কইতা পারো না। মাছ ইন কই? কই চলো। মাছ তো তুমি খালি অঙ্ক আর অঙ্ক। ইবায় ই জমিনো কাম করো না, ইবায় অইলো কাম। তোমার ওই যে কোনো কাম হইছে না। আও, মাছ ইন যে ফালাইলাম, একটা মাছ খাইলাম নি? ওই বেনে, তুমি তো নিয়া তোমার বউ বাচ্চারে খাবাইবা, আর মানষর খবর নাই। না রে, ও শুনে খাওয়াইও না। খাওয়া যায় না রে, তোমার না খাওয়ার আঘাত বুঝা পড়ছে নি। আমার তো যা, তুমি তো কঠোরই বুঝা হইলাম, অত বুঝা। তোমার তো চিন্তা করা যায় না। ও, হাতো না রে, ও ভাই, তুমি তোমার কথা করো, আমি আমার ফালে গিয়ে ধরো তোমার কথা। শুক্র না ভাই, পরে ভাই, মিয়া মাছ আছে, ভাই, আও। কিন্তু যেটা তুমি বুঝা হইলা, তুমি বড় হও, তোমার চিন্তা হইলা। তুমি যে বউত দিনে পাইছি পুরানা মুরগারে, পকেটও খালি, তা করতাম, ইয়া জবো করিতাম নি, টেকারও দরকার, যাইতাম নি খান্না, যাওয়া লাগবো, যাওয়া লাগবো, আর না তো বিকালে লইয়া যাইমু কিলা, পুয়া পুরিন্তরে খাবাইতে অইবো না, ফিটিং দিলাই। আসসালামু আলাইকুম মেম্বার। আসসালামু আলাইকুম মেম্বার। সালাম তিনবার লওয়া যায়। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যে লম্বা সালাম দিছত, মতলব কিতা? আর আগর গুন কই? ইয়া মেম্বার, আগর দুধ তো এমনিও দিমু। আল্লায় যুদি বাঁচাইন আমারে আর সুস্থ রাখইন, তে এমনিও পাইবা। ইটা তো খালি হুনিউ পাইমু, কুনদিন পাইমু কুনু ঠিক নাই। আমি তো না করছি না। আচ্ছা যাও, তারিখ এটা দিলাম তুমারে। সামনে যে শুক্রবার আর মাঝখানো শুক্রবার গেল, এরপরও শুক্রবার দিমু নে। আইবো নি শুক্রবার? মেম্বার। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও মেম্বার। ইয়া, ই কোন মুসিবত আমার রে? বড় নানি মেম্বার, মেডিকেল তো আইছি মেম্বার। উঠতে বে, স্যার, আমি ডাক্তারে উঠিয়া কইছে, পেট কাটিয়া অপারেশন করা লাগবে। ইয়াল্লা, ই ও আমার টেকা দরকার। ইয়াল্লা, ইয়াল্লা। স্যার, স্যার, লোক, তুমি আমার টেকা 1000 দেও। আমি দিলাইমু। আমার একটাও রাখতাম না। আমার কাছে একটা টেকা নাই। দিতে হইব। না, ইরে ময়না, দিতে হইব। দিতে হইব। ও পকেট আছে, ও পকেট, ও পকেট। না, ইরে ময়না, আছে, আছে, আছে। আচ্ছা, তুই আমি ছাড়তাম না, আমি ছাড়তাম না, টেকা না পাও, আমি ছাড়তাম না। ব্যবস্থা করে দিলাম আমি। দিলা রে ভাই, বেটা জীবনে যেছা লাখান। তার নানি মরি দিলা, টেকা বিপদ থাকি উদ্ধার করো। দিলাও টেকা দিলে ভালা অইবো। দিলাইতাম তো। দিলাও। এদিকে তোমার কথা কিন্তু টেকা দিলাম। আচ্ছা। পরে না পাইলে তুমি দিবা, এবার তুমি কাটিয়া রাখমু। আচ্ছা। ধরে ভাই, ধর, আমার কিন্তু সময় মতো দিলাই। খালি তো দিলা। আল্লাহ তোমার হায়াত দুক্কা। আচ্ছা, হায়াত দিবা। যাই গিয়ে এখন। আসসালামু আলাইকুম। মনে না, মনে থাকে যেন। এরে বে, হেই, ওই অঞ্চল, কানে অনুষ্ঠানি। বহুত দিনে তোরে পাইছি, এই উবা হনো, এই উবা, উবা, হুনি যা কইছি। পিতারও বড় ডাকি এত সময় নাই, বেড়া দিরে পরে মাতমু অখন কামো যাই। ই কিতা মাতস বে, চউখে দেখস না নি? বড় যে বড় হরিয়া আটস, বুঝলাম না কাহিনী। কাহিনী নাই রো ভাই, বড় পেরেশানি। আখতা দরি যে বেমার আমার হুরু নানি। এরে বে, হেই, উবা অনো, উবাই যা কইছি, হেই। আল্লায় বড় বাসা বাসাইছে রে, আমার জান খানা সান অইছে রে, যেন পাইল আমায় দে রে দৌড়ানি। ইয়াল্লা, ফাড়া তাকি বাচ্চি হুঙ্গা খাটাস। তারে যেমন ছইয়া গেছে ফেরত নির বাতাস। ও সোনা মাই দৌড় মারলো বারাইলো হেরানি। ধরমু যেদিন গারো তারে বুঝাইমু গুরানি। ও সোনা মাই দৌড় মারলো বারাইলো হেরানি। করমু যেদিন গারো তারে বুঝাইমু ঘুরানি। ও ভাইসাব, কিতা অইছে? একলা একলা কিতার অত মাত? উবাই রইলে পথর মাঝে। কয়জানি বেজাগাত। দূর, দূর, দূর যা। মিজাজ করে নু ফাত ফাত, তুইও দেখি সুযোগ পাইয়া হারাই দিলে আত। নিল বালা টেকা কইল করতো নায় বেইমানি, আতো পাও ধরিয়া কি জাত দেখাইল ইমানি। হাসাও রে ভাই, হাসাও, জমানা বড় ভাই। ই কিতা কইলায়? পাইছো না আর মানুষ মছইর কামো ফেসানি। দেখো তার বেঙ্গর লাগাল তুমি আর পাওনি। হায় হায়, ও কিতা কইলে রে ভাই? তে কিতা আমার টেকা পাইতাম নায় নি? কইস না রে ভাই দুঃখের কথা, কইলজাতে মুসরানি, কইলজাতে মুসরানি। উপকার করিয়া এখন আমি ঠেকলাম নি, আমি ঠেকলাম নি। ও সোনা আল্লাহ, ই কিতা অইল গো? বেটায় হকি স্টিক করিল না কিতা গো, ইয়া আল্লাহ। আল্লায় তার বিচার একদিন করবা রে, হিসাব একদিন দিব রে। আমি ছাড়া বিচারর দিন ছাড়া পাইব নি? আল্লায় তার বিচার একদিন করবা রে, হিসাব একদিন দিব রে।